아 이것도 수리해야 되지 어 어 바람이 없어 일단 바람 좀 넣어 놓고 아 그래 자 수리할 거잖아 여기 온전한 게 뭐가 있지 찝어지면 못쓰 있다 바람이 다 빠졌네 잘 빠졌지 뭐 쓸 일이 없으니까 흙에 야갈거라고 했다 타고 댕겨야지 언제 수리해 이건 내년에 수리할 거잖아 올해는 못하잖아 올해 뭐 할게 많아 가지고 되겠어 그러니까 이리와 봉기는 거면 필히 해야 돼 이쁘아 오늘은 뒤잡았잖아 이리와봐 자 여기 타봐 자 운전해 운전해 봐 싫어 아 아 아 아 다음 영상에서 만나요. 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 안녕. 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 안녕.